তো সবাইরে নমস্কার। আমার ছোট বড় ভাই, বোন, দিদি, দাদা, সবরে নমস্কার। তো আমার এই ভিডিওটা করার একটাই কারণ, যেহেতু ইউটিউবে আমরা সবে কাজ করিয়ার, তুমিও কররায়, আমিও করিয়ার, সবে কাজ করিয়ার। তো কাজ করা মানে কিতা, আমরা কষ্ট কররাম কিতার লাগিয়া? চ্যানেলটারে মনিটাইজ করবার লাগিয়া। সবচেয়ে 1 নম্বর কথা অইলো, আমরা চ্যানেল মনিটাইজ করবার লাগিয়া কাজ করিয়ার, অত কষ্ট করিয়ার। আর অত কষ্ট করি বানাইবার পরেও যদি একটা ভিডিওত ভিউজ নাই, ভিউজ নাই, কমেন্ট নাই, সাবস্ক্রাইব নাই, তে দেখো ভালা লাগে না। তো আর আরেকটা প্রবলেম অইছে গিয়া যে কুনু কুনু মানষে সাবস্ক্রাইব করে, যেমন 2 ঘন্টা, 3 ঘন্টা পরে ঢুকিয়া দেখবায় যে সাবস্ক্রাইব কমি গেছে গিয়া। ইটার কারণটা কিতা? ইটার কারণটা অইলো গিয়া কেউ শয়তানি করে, যেমন মনো করো তুমারে কেউ সাবস্ক্রাইব করছে, সাবস্ক্রাইব করিয়া তুমারে তুলি দিলো, ঠিক আছে নি? সাবস্ক্রাইব করিয়া তুমারে তুলি দিলো, তো স্বাভাবিক তুমার তো খারাপ লাগবো, আমারও খারাপ লাগবো। তো আমি ইটাই কই, তুমরাও থাকো আমরার পাশে, আমরাও থাকমু তুমরার পাশে। একে অন্যর পাশে না থাকলে কুনু সময় আমরা চ্যানেল আগে লইয়া যাইতে পারতাম না। তো অতার লাগি আমি কইয়ার যে সবার পাশে থাকিও আর ভিডিওটা শেয়ার মারিও, যাতে অন্য মানুষও বুঝে যে কিরকম কিতা। আর সবচেয়ে বড় প্রবলেম অইলো গিয়া খালি শর্ট ভিডিও বানাইলে অইতো না, শর্ট ভিডিও বানাইলে অইতো না। কারণ কিতার লাগিয়া, শর্ট ভিডিও বানাইলে কুনু সময়, আমি বউত মানষরও দেখছি, বউত মানষর চ্যানেলও দেখছি 1000, 2000, 3000 পর্যন্ত ভিডিও অইগেছে, কিন্তু চ্যানেল মনিটাইজ অইছে না। কারণ কিতার লাগিয়া, তার চ্যানেলে video, long video নাই। ইতার লাগিয়া তো সবরে কইরাম, লং ভিডিও বানাও, নিজে লং ভিডিও বানাও। আর সং, মানে কেউর ইয়ে থাকি সং লইও না, কপিরাইট মারি দিবো, এই কষ্টটা বিজাল দিবো। তে আমরা কিতা করমু, বিএন থাকিয়া, বিএন অ্যাপ থাকিয়া যা মিউজিক আছে তা মিউজিক আমরা ইউজ করতে পারি। আর বড় বড় থিয়েটার ইউটিউবার ইয়ে থাকি আমরা সং ইউজ করতে পারি। তার মাঝেও মনো করো মারি দে, বুঝছো না? ইটা তো হাজার দিলে, ইটা যে তুমরা তো সং মনো করো বুঝিয়া করবায়। আর সবচেয়ে বড় ব্যাপার অইছে গিয়া একে অন্যর পাশে থাকিও ভাই। তুমিও যদি আমার পাশে থাকো না, আমিও বড় অইতে পারতাম না, আমিও যদি তুমার পাশে থাকি না, তুমিও বড় অইতে পারতে না। একলা কুনু সময়ও বড় অওয়া যায় না, ঠিক আছে নি? একলা কুনু সময় বড় অওয়া যায় না। আর যে সাবস্ক্রাইব করিয়া সাবস্ক্রাইব উঠাইলায়, আমি তার লাগিয়া কইয়ার, এ আমার চ্যানেলো থাকা লাগতো না, এ আর আমারে সাবস্ক্রাইবও করা লাগতো না, ঠিক আছে নি? আর এই কথাটা আমি সত্যি কইছি কিনা না, আমারে তুমরা জানাইও, ঠিক আছে নি? আজকে যদি তুমার চ্যানেলো আমি যদি সাবস্ক্রাইব করিয়া সাবস্ক্রাইব উঠাই দেই, তুমার কিরকম লাগবো? তো কথাটা আর বাড়াইয়া লাভ নাই, আর জানাইও কিরকম অইছে। সব ভালা থাকিও, ভালা থাকিও, সুস্থ থাকিও। টাটা।